তুমার শরীলো কয় লিটার রক্ত আছে জানো নি? মাপিছি না কুনুদিন। মাপার সুযোগও অইতো না জীবনে, কারণ রক্ত তো ভিতরে, কিলা মাপে। তুমি জানো নি তুমার শরীলো কয় লিটার রক্ত? আমি জানি না। তুমি জানো নি? না, না, আমিও জানি না। তুমি জানো নি? জানি না। জানার ইচ্ছা আছে নি? আছে। তুমার শরীলো কত ফুটা রক্ত আছে, কয় লিটার রক্ত আছে, ই কথা জানার ইচ্ছা আছে নি? অয়, ইচ্ছা আছে। জানার ইচ্ছা থাকে তো একদম সহজ পদ্ধতি। তুমার ওজন কত? আমার ওজন 65 সামথিং। তুমি ক্যালকুলেটর বার করো। 65 মারো। 65। ভাগ দেও। 13 মারো। কত দেখায়? 5। তুমার শরীলো 5 লিটার ব্লাড আছে। ইটা কিতা তোর মাত? ইখান আমি মানমু কিলা? ইটা অইলো সায়েন্সর মাত। বিজ্ঞানে ওটা কর। যদি তুমার সন্দেহ থাকে আমার কথার উপরে, বিজ্ঞানর উপরে সন্দেহ থাকে, তুমি ডাক্তারর দ্বারস্থ অও, তুমি সেম ওটাও রেজাল্ট পাইবায়। তুমার আমার তো 80। তে 13 কোখান থাকি আইলো? 13 দিয়া ভাগ করো অইতো। তুমার সায়েন্সে যদি কইছে। কেউরর ওজন 25 কেজি অয়, হেও 13 দি ভাগ করতো। কেউরর যদি 1 কুইন্টাল অয়, 1.5 কুইন্টাল ওজন অয়, হেও 13 দি ভাগ করতো। মানে 13 ভাগর এক ভাগ রক্ত? অয়। পুরা ওজনর? ওজনর। যে আমার ধরো। তুমার ওজন কতটুকু? আমার তো মনে করো 85। মারো। 85। হ্যাঁ। ডিভাইডেড বাই কত? 13। 13। 6 লিটার। 53 পয়েন্ট। মনে করো 6.5 লিটার। 6.5 লিটার। 6.5 লিটার। তুমার ওজন কতখান? 72। 72 কেজি নি ওজন? 72 কেজি। লাগের তো বেশি অইতে লাগে। না, না, বেশি। তুমার ওজন 72। তুমার অইলো 5.5 লিটার। 5.53। তুমার? 70। মারো চাইন। তান 70 মারো চাইন, তুমার উপরে। 70 নি? 70 কেজি নি, 70 কেজি। 5 লিটার। 13, 5.38। 5.38। যদি ইটার উপরে কারো সন্দেহ থাকে, তাইলে ইটা তুমি তাইন মেডিকেল পর্যন্ত পৌঁছিয়া ইটার মূল রহস্য যাইতে পারবায়, গিয়া দেখিলিও যদি সন্দেহ থাকে। তবে ফাইনালি ওটা ওই। কইয়ার? বুঝছি, বুঝছি। তে ই হিসাবে আমরা জাকারিয়া ভাইর শরীলো রক্ত আর রক্ত অইবো। কত পারা অইবো? তানে ফোন লাগাই, তান ওজন জানিলাও না। ফোন লাগাও। জাকারিয়া ভাই। 25 লিটার অইবো মনে হয়। হ্যালো। হ্যালো। হ্যাঁ। বর্তমানে আমরা ক্যামেরার সামনে আছি, ভিডিও শুট চলের। হ্যাঁ। আপনারে আমরা কল লাগাইছি। ওকে। আমরা একটা প্রোগ্রাম করিয়ার, আমরা জানতাম চাইয়ার আপনার ওজন কতখান, মানে আপনে কয় কেজি? 100। 100 কেজি, না নি? 100, হ্যাঁ। ঠিক আছে, আপনে অনলাইন থাকইন, মানে লাইনো থাকউক্কা, আপনার শরীলো ব্লাড কতখান আছে আমরা কইয়া দিলে, কতখান আছে? 7 লিটার। 7 লিটার 69 পয়েন্ট। মধ্যে 7.5 লিটার। 7.5 লিটার ব্লাড আছে আপনার শরীলো। এখন নরমাল মানে 7.5 লিটার কম না বেশ না ঠিক আছে? ঠিক আছে। হ্যাঁ? ঠিক আছে। বেশ অইলে আপনার একটু সমস্যা আছে, কম অইলেও সমস্যা আছে। হয়। অইতে লাগে 7.5। অতটুকু অইতে লাগে, যতটুকু অইতে লাগে আপনার শরীলো অতটুকু আছে। আপনে এর আগে জানতা নি আপনার শরীলো ব্লাড কতটুকু আছে? না। আজকে আমরার কাছে জানছইন? হয়, হয়, প্রথম জানলাম। ঠিক আছে, ঠিক আছে, ধন্যবাদ সময় দেওয়ার লাগিয়া। এখন তো জানতে পারছো জাকারিয়া ভাইর শরীলো রক্ত কতটুকু আছে, হ্যাঁ, কয় লিটার আছে? এখন আবুলর শরীলো কয় লিটার রক্ত অইবো, তোরা তার ওজন জানিলাই। আধা লিটার রক্ত অইবো নি আবুলর শরীলো? এখন ইটা কিতা মাতো? ফোন লাগা, আবুলরে ফোন লাগা। আধা লিটার অইতো কেনে? আবুলর ক কেজি অইবো? তে 20-30 কেজি অইবো। 35 কেজি অইবো। আপুনি কল কৰি থকা ব্যক্তি অন্য ফোনো ব্যস্ত। ফোন তুলে নাকি? তুমি কাটো, ইফজালে লাগাও, তখন ইমার্জেন্সি ভাববো। থকা ব্যক্তিজন অন্য এটা কলত ব্যস্ত হৈ আছে। आपने जिस व्यक्ति को कॉल किया है, আবার লুকমানে লাগাও। वो अभी दूसरे कॉल पर व्यस्त है। তুমি কাটো। আপুনি কল কৰি থকা ব্যক্তিজন অন্য এটা কল এখন চিন্তা করবো, কিতা যে অইলো, অফিস থাকি অত ফোন আয়। হ্যালো। হ্যালো, আবুল হোসেন। জি। আমরা বর্তমানে স্টুডিওত আছি, আমরা ভিডিও শুট চলের। হ্যাঁ। বর্তমানে অন ক্যামেরা তুমার লগে কথা কইয়ার। আচ্ছা। আমরা একটা জিনিস জানতাম চাইয়ার তুমার কাছ থাকিয়া, তুমার ওজন কতখান? মানে তুমি কত কেজির? আমার তো ওজন হাছা হাছা কইস। 53। এ, মিছা। হ্যাঁ? 53 কয় কিতার লাগি আবুলে ওজন? তুমি সঠিকটা কও। 53 তো লুকমানর অইছে। হ্যাঁ। লুকমান 53, 54। না, না, তুমি সঠিকটা কও। ওই তো তুমি যেটা মাপিয়া পাইছো, ওটা কও। আমি নি? সঠিক কওয়া লাগবো নি? হয়, হয়। 1 মিনিট। পাল্লাত উঠি যা। উঠো, উঠো। পাল্লা কিনারো থাকলে উঠি যাও। আমার সঠিক ওজন হইলো 54 কেজি 700 গ্রাম। 7 থেকে 800 গ্রাম। 54 কেজি? 54। জি। হ্যাঁ। কাপড় চোপড় ছাড়ি দেও, 54। হ্যাঁ। Divided by 13। 4.15। তুমি জানো নি তুমার শরীলো ব্লাড কত লিটার আছে? ব্লাড তো কত লিটার আছে জানা নাই। তে তুমি আজকে জানিলাও আমরার কাছ থাকিয়া, লুকমান কইয়া দিল। 4 লিটার ব্লাড আছে তুমার শরীলো। তুমার শরীলো 4 লিটার ব্লাড আছে। আচ্ছা। ঠিক আছে, ধন্যবাদ সময় দেওয়ার লাগিয়া। এখন তুমার কইলাও, তুমার ওয়েট কত? আমার অইলো 59। 59 divided by 13, 4 litre, 4.5 লিটার। তুমার তে আবুল থাকি থুড়া বেশি তুমি। আবুলর হাড্ডিত ওজন বেশ আছে। দেখতে রাখ অইলে কিতা। আবুলে বডি বানাইছে। তো আপনারা যদি জানতা চাইন আপনাইনতর শরীলো কতটুকু ব্লাড আছে, সেম অউভাবে অউ পদ্ধতি অ্যাপ্লাই করলে আপনারা জানিলিবা। তো আরেকটা কথা তুমাতান সবর লগে শেয়ার করিয়ার, হয়তো ই কথা তুমাতানর সবর আমার লাগের আর কি অজানা, তবু জিগাইলে হয়তো জানা থাকলে কইতা পারবায়। আমরা যেন ডেইলি যে আমরার চকুর জল আয় না নি, কুনু কুনু সময় কিচ্ছু ঢুকলে আয়, বা এমনে কুনু সময় দুঃখ পাইলেও আয়, সুখ পাইলেও আয়, মানে হাসিতে কুনু সময় কান্দন আয়, বা বিভিন্ন ধরনর সময় কান্দন আয় না নি। এই যে আমরার জলটা চকু থাকি বার অয়, নিশ্চয় তো এখন চউখে জলটা সংগ্রহ করে, করিয়া তো এরপরে তো আবার ছাড়ে। তে ডেইলি রোজ চউখে কত ফুটা জল সংগ্রহ করে, কারো জানা আছে নি? না। ডেইলি চউখ 1 ঘন্টাত চউখে 4 চামচ দিয়া 1 চামচ জল সংগ্রহ করে। ঘন্টাত, পার ঘন্টাত? অয়, পার ঘন্টাত চউখে 4 চামচে 1 চামচ জল সংগ্রহ করে। আরেকটা বিষয় তুমাতানরে চকুর জলর লাগি কইয়ার, আমরা যখন মানে চকুর জল যখন বার অয়, তে সাধারণত আমরা দেখি না নি পানি বার অর চকু থাকি, কিন্তু পানিটা কয়েক ধরনর থাকে। যখন আমরা হাসতে হাসতে কান্দি, তখন চকুর পানি যেটা বার অয়, ইটা এক ধরনর থাকে। যখন আমরা মনো চুট পাইয়া কান্দি, তখন চকুর পানি যেটা বার অয়, ইটা আরেক ধরনর থাকে। যখন আমরা পিয়াজ টিয়াজ কাটাত লাগিয়া যখন চউখে দিয়া জল বাইর অয়, তখনকুর জলটা এক ধরনর থাকে। যখন আমরার চকুর মধ্যে ফুকা উকা ঢুকে, ঢুকিয়া আমরার জল একটা বাইর অয় না নি, চকুত ফুকা উকা ঢুকলে, বা বালি উলি ঢুকলে। বালি উলি ঢুকলে, ই সময়কুর জলটা আরেক ধরন থাকে। এক চকুর মধ্যে কয়েক ধরনর জল আছে, ইটা আগে কারো জানা আছিল নি? না। আজকে আমরা জানলাম না। ঠিক আছে, আপনারা আমরার লগে থাকবা, ওই ধরনর আরও কিছু ভিডিও আপনাইনতর লগে আমরা শেয়ার করমু। আর আপনারার কাছে এরকম কুনু কিছু থাকলে ইটা আমরার লগে শেয়ার করবা। আর আপনে যেগুলা তথ্য শেয়ার কররা, এগুলা কান থাকি পাইতরা? ইটা আমি গুগল থাকি সার্চ করছি, গুগল থাকি আমি কালেকশন করছি। তবে গুগলে পাইবার আগে, বিজ্ঞানে পাইবার আগে, বেশক ইটা জিনিস কোরআনো আই গেছে। কোরআনে আবার আমরা যতটুকু জানি যে বিজ্ঞানে আমরা যতটুকু জানি কোরআন থাকি তারা কালেকশন করে, কিন্তু অনেক সময় বিজ্ঞানে যেটা খুঁজিয়া মঞ্জিলো পৌঁছিতে পারে না, তখন কোরআনরও দ্বারস্থ অয়। তবে আমরা ইটাও চাইমু, মানে ভিডিওর মাধ্যমে জানতাম চাইমু, যদি আমরার এই ভিডিও কুনু বিজ্ঞ জ্ঞানী মানষে দেখিয়া থাকইন, আর ইটার মধ্যে যদি আমরা কুনু ভুল ভ্রান্তি অইয়া থাকে, তে সঠিক জিনিসটা আপনে আমরার সামনে তুলিয়া ধরবা। আর ই ব্যাপারে কোরআনে কিতা কইছে, ইটা যদি কারোর জানা থাকে, ইটাও আমরার সামনে তুলিয়া ধরবা। আমরা যতটুকু আপনাইনতর লগে শেয়ার করছি, বিজ্ঞান থাকি করছি। Thank you.